오케이, 렛츠 베이스! 도쿄야! 안녕하세요, 우리 베리베리! 안녕하세요, 저는 동원입니다. 안녕하세요, 저는 호영입니다. 안녕하세요, 저는 민찬입니다. 안녕하세요, 저는 대야입니다. 안녕하세요, 저는 연호입니다. 안녕하세요, 저는 용산입니다. 안녕하세요, 저는 강민입니다. 좋은데요, 여러분과 함께 만나요! 오늘 저희 신곡 언더커버를 함께 불러 볼 거예요. 오늘의 신곡 언더커버를 함께 불러 볼 거예요. 하지만 마지막으로, 저희 신곡 언더커버를 들려 드려 볼까요? 좋아요, 좋습니다. 5, 6, 7, 8! Hola, Hola, we will take on. We will be on high. Hola, Hola, you're my metaphor. Can we rise on? O-la! O-la가 들어가요, 또. O-la, O-la! 네, 타이틀곡 언더커버는 서로가 서로를 추격하다 결국 하나가 되었죠. 배워 간다는 내용을 담고 있는 중독성 강한 곡이니까 많은 사랑 부탁드립니다. 네. 저희와 함께 언더커버를 부르 준비되셨나요? 네! 오랜만에 가르쳐 드린 거라 설레는데요. 그런데, 다시 한 번 해봅시다. 조심하세요. 그리고 우리 모두의 말씀 부탁드립니다. 준비되세요? 시작합니다! 시작합니다! 첫 번째 표현은 위험해 틈을 내보이다간 예상도 못한 페이크 너를 덮칠 거니까 위험해 틈을 내보이다가 예상도 못한 페이크 너를 덮칠 거니까 로이시스테 비엥 로이시스테 비엥 와우! 두 번째 표현은 하이! 올라 올라 We will take on 올라 올라 You're my metaphor 단 한 번에 Just okay Cut 하이! 올라 올라 We will take on 올라 올라 You're my metaphor 단 한 번에 Just okay Cut 이 표현은 정말 놀랄 수 있어요 정말 놀랄 수 있어요 정말 좋아요 세 번째 표현은 공주는 그그당 우선은 신의 싸움 예아 윈데 공주는 그그당 우선은 신의 싸움 예아 윈데 와우 저는 한국어로 인사해요 한국어? 네 마지막으로 오늘 배운 표현들로 언더커버를 함께 풀어볼까요? 우리 모두 노래 5,6,7,8 위험해 틈을 내보이다가 예상도 못할 때 너를 덮칠 거니까 올라 올라 we will take on 올라 올라 you're my metaphor 단 한 번에 just okay cut 공주는 그그당 공주는 신의 다 파이 예 아 윈데 와우 네 오늘은 이렇게 함께 불러요로 글로벌 팬분들과 함께 했는데요 여러분이 잘 따라 불러줘서 저희 베리베리도 엄청 행복합니다 저도 이렇게 듣고 음 근데 뭐지 말씀하실 때 제일 쉽게 말하는지? 주의 답변에 대답해 주시기 바랍니다. 우리가 봐주시기 바랍니다. 여기에서 지내사, 베리 베리! 감사합니다! 다음에 또! 감사합니다! 안녕! 안녕! 우리의고행의 대건! 안녕! 안녕! 우리의 메타포! 예! 예이~~ 안녕! Perfecto! 이 영상은 영상이 재밌으셨다면 구독과 좋아요 부탁드립니다! 구독과 좋아요 부탁드립니다!